এ জাহাঙ্গীর হুজুর হদ্দে, এডে এলমে কালামে ফরফরাদ্দে ন, উন আঁর মার দোয়া, আঁর মার দোয়া। আঁই দোয়া ইজার গইজ্জি। এ মার দোয়া। মইশখালী, কক্সবাজার, টেকনাফ গেলে, রাঙ্গামাটি গেলে, আঁর মার ঘুম নাই, লেখাফরা তো নাই, এত্তে জবানার মা অলত্তে। বই লই, ও বউ, আঁর ফোবরে এগ্গুয়া কল দেছো না, হদ্দুর আইস্যে ন আইয়্যে। ঘুম আছে না? হায়, হায়, হায়। জগৎ ঘুম গিয়ে গই, মার ঘুম আছে না? ও বউ, আঁই তো মোবাইল টোবাইল টিবি ন জানি, এক্কানা কল দেছো না। আঁই ওয়াজ ভাঙ্গিলে, অ মা, অ মা, ঘুম ন যঅ, ওরে বেডা, তুই মইশখালী ঘুরর, আঁর ফোয়ার হনো ফথে ঘাটে বিফদ অর নি? আঁই কেনে ঘুম যাইয়ুম? তুই যতক্ষণ ন আইয়স, আঁই মসল্লার তলায় বই লই দেরি। মারা গেইয়ে গই আজি 1 বছর অইয়ে। এইল্লা ঘরর দরজাত বইত অইন্য আর কেউ আছে না? নাই, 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 নাই। আহা। মা বাপ কত বড় দয়ালু। আঁর নবীয়ে হদ্দে, মা যুদি মরি যায় গই, কবরস্থানত দি ফেলাইয়ো দে, ফোয়ায়ে হদ্দে মারে এক্কানা জিয়ারত গরি আই গই। কবরস্থানত জিয়ারত গইত্তো গেইয়ে দে, কবরত মইধ্যে উগ্গুয়া ফেরেস্তা নাজিল অইয়ে, নুজুলুল মালাইকা। ফেরেস্তা আইয়েরে বলে হদ্দে, ফলনার মা, তোঁয়ার ফোয়া আইস্যে জিয়ারত গরিবেল্লাই। মার রুহ ইয়ান বলে এন ভাবে দুঁর দিয়ে দে। অইন্যাইন্য মহিলা অলে হদ্দে, তুই এইল্লা দুঁরর কা কবরস্থানত্তুন? হদ্দে দুঁরিদ্দে ফেরেস্তায় হইয়ে দে আঁর ফোয়া আইস্যে দে জিয়ারত গরিবেল্লাই। ইবারে ফেট হাডি বার গরগি দে। এক্কান মাছ থাইলে নিজর লুর মইধ্যে ন দি কেঁডাউন বাছি বাছি ইতারে হাবাই দিয়ে দে। ইদে ফরবে শাড়ি ন ফিঁদি ফোয়ার সৌন্দর্য চাইবেল্লাই হোত্তা সিলাই দিয়ে দে। আজিয়া ফোয়া ইবা জিয়ারত গইত্তো আইস্যে দে ইতে কি দোয়া গরিবো ইয়ানল্লাই দুঁরিদ্দে ন। এক্কানা চোখ ফুরাই মহব্বত ইতারে চাইবেল্লাই, ইতার ভবিষ্যৎ উজ্জ্বল অইবেল্লাই দোয়া গরিবেল্লাই দুঁরতেছি। উচ্চস্বরে বলুন সুবহানাল্লাহ। শুধু দুনিয়াত হাঁদে দে ন, কবরত গেইয়ে দে এডেও মা বাপ ফোয়া চালে হাঁদের বিলে হদ্দে। কিতাবত কুরতুবী শরীফর মইধ্যে আছে, তফসিরে কুরতুবী শরীফত। উগ্গুয়া মায়ে ফোয়ারে দুধ হাবাইয়ে দে 2 বছর, বেইন্নে হইলাম, ক বছর? 2 বছরত 22 মন 10 সেরর উদ্দি দুধ হাইয়ে হদ্দে। 22 মন 10 সেরর উদ্দি কি হাইয়ে? দুধ হাইয়ে ফোয়ায়ে মাত্তুন। আঁর নবীয়ে হদ্দে মার এস্তনত এক ফোডা দুধ আইবেল্লাই মাত্তে আষ্ট ফোডা রক্তর প্রয়োজন অইয়ে হদ্দে। উগ্গুয়া ফোডা দুধ এস্তনত আইবেল্লাই রক্তর দরকার অইয়ে দে আষ্ট ফোডা। তইলে বাফেত্তে চলেদ্দে অভাব, টিঁয়া ফইসা নাই দে ইনকাম। তই হানা ঠিক মতন হাইতে ফাইল্লে না রক্ত অগুন জমিবো? ন মাতর কা? অভাবের সংসার। ফোয়ারে তো কিন্তু টাইম মতন দুধ হাবাই ফেলার, হঅ না। তইলে উন দুধ হাদ্দে ন, কি টানেদ্দে? রক্ত টানি হাই ফেলাইয়ে দে, চুই হাই ফেলাইয়ে দে মারে। মার গাল ফুয়াই যার গই, চোখ গলাই যার গই। এক সময় দেহা যাদ্দে, মা রক্ত শূন্যতায় ফোয়া লাকি মা দুনিয়াত্তুন গেইয়ে গই। গেইয়ে গই। ওরে ইক্কে ইক্কে ঘুরস দে, তোর দইয়া ছঅলর কেতা ফুরি, বউ লই লই ঘুরস দে, মা বাফর হবর ন লস দে। তুই যেত্তে গর্ভত ফেডত আছিলি, ডাক্তরে হদ্দে ইবার পজিশন লড়ি গেইয়ে গই, ইবারে সিজার দিয়া ফরিবো। অপারেশন থিয়েটারত যেত্তে গল্লার, ডাক্তরে ডাক মারি গিয়ে, এনে ন গলাইয়ো। তো কেনে গলাইতাম? হদ্দে আগে মাত্তুন সাইন ল। কি ল? তার মানি ইবা জিয়াতা আইতো ফারে? হায়, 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 হায়। মা দুই নয়নর ফানি ছাড়ি দিয়ে। এ ফোয়াল্লাই নিজর জান ইয়ান সাইন দিয়েরে কোরবান দি ফেলাইয়ে দে। নিজর ফোয়াল্লাই মা জীবন ইয়ান সাইন দিয়ে দে ন, জান ইয়ান কোরবান দি ফেলাইয়ে দে। এইল্লা ফোয়ালে মারে বেইজ্জত গরেদ্দে, শরীলত আত তুলেদ্দে, আছে না? হায় রে নসিব, নসিব। হুমা জান্নাতুকা ওয়া নারুকা। আঁর নবী হদ্দে মা বাপ বিয়াস্ত, মা বাপ দোজখ। ইজ্জত গইল্লে বিয়াস্ত ফাবি, বেইজ্জত গইল্লে জাহান্নাম। ঠিক নে? ইয়া তো বউত ললইস্যা বউ আইন্যো দে, চেহারা সুরতে পুরা সুন্দর। তোঁয়ার মা থাইলে আঁই থাইকতাম ন। তোঁয়ার বাফ থাইলে আঁই এই ঘরত। এই যে হঅন না? দইয়ুসে তো আত বডি ফেলাইয়ে, এই যে হঅন নি? দইয়ুসে তো বউঅর চোগর ফানি দি কি বডি ফেলাইয়ে? ও মা, তোঁয়ার বউ বলে তোঁয়ারা থাইলে ইতি বলে এই ঘরত থাইকতো ন। তই শরীয়তর মসলায় ফতোয়ায় হঅদ্দে, হনো বউয়ে যুদি হতা ইয়ান হঅ, ন তোর মা ছার, ন তোর মা বাফ ছার, নইলে আঁরে ছার। ইতারা থাইলে আঁই থাইকতাম ন, আঁই থাইলে ইতারা। শরীয়তর ফতোয়ায় হঅদ্দে, বউঅরে তালাক দি মা বাফরে মাথাত লন ফরজ। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! আহলে সুন্নাত ওয়াল জামাত! জিন্দাবাদ। রাষ্ট্রীয় জুলুসে ঈদে মিলাদুন নবী! জিন্দাবাদ। আহলান সাহলান। মারহাবা। ঠিক নে? তো বউঅরে ছারন ফরজ হই দে না। ছারিত ফারন না? কিল্লাই? হামিন। ইয়ান বারবার ওয়াজত হইদ্দে। ফাদ্দালনা বা'দাহুম আলা বা'দ। হান আল্লায় হঅদ্দে তুই মানুষ যেদ্দুর, হামিন দিবি দে এদ্দুর। ইয়া তো অতিরিক্ত হামিন বাড়ি গিয়ে গই। বিয়ার দিন যেত্তে বউঅরে দেইক্যো ভাই, চেয়ারা যেত্তে লল্লুইস্যে মিক্কে। ওরে বাপ রে বাপ। হামিন অলা হদ্দে, কয় টিঁয়া লাইক্যুম? যেন মনে হয় এল্লে হঅ। যেন মনে হয় এল্লে হঅ, বউ সুন্দর লাগেদ্দে। যেন মনে হয় এল্লে হঅ। 2 সাপ্তা ফরে না বউয়ে ঝাঁডা লই ভাত খাইতে বই লইয়ে। ও বেআক্কল, আচ্ছা বেআক্কল, ছারিবার আগে হামিনর হতা খিয়াল গরিবি। তোরে নাফা দি দিবে ডাইরেক্ট ওয়ালিং গরাইয়েরে। বুইজ্জো? ভুলন না হনো? মারে বেইজ্জত গরেদ্দে, বাফরে বেইজ্জত গরেদ্দে বউয়ে। ইতে মাতিত ফারের না? ওই হামিন নাফার লাই। মারে বেইজ্জত গরেদ্দে, বাফরে বেইজ্জত গরেদ্দে, 14 গুষ্টি বেডিয়ে ঘর উড়াই লই ফেলাদ্দে, কিছু হইত ফারের না? ইয়াল্লা খবরদার। আঁর নবী হদ্দে, আল জান্নাতু তাহতা আকদামি উম্মাহাতিকুম। ফোয়াছার জান্নাত অইলদে মার কদমর মইধ্যে। বড় গরি হঅ। এতন বউ অলর হতা হই দে, দুইয়র অরি অলর হতা হই। ওবা অরি অল, ওয়াজ এক্কান আঁর এনে ভাইরাল অইয়ে, ডুঁই ফিডে। অইছে হঅন নি? খেয়াল আছে না? এই গুরাগারা জিনিসর লাই বউঅরে লারেদ্দে, অথচ সুখর সংসার শেষ গরি ফেলাদ্দে। মাইয়াফোয়া অলর আড্ডাখানা উগ্গুয়া নাই নি? অইছে, ন মাতর কা? আছে। বেগ্গুন বইয়েরে উগ্গুয়ারে উগ্গুয়া ডাকি হদ্দে, "ও সলমার মা।" হদ্দে, "কি হদ্দে?" "মারে মা, সালাউদ্দিনর অর বাড়িত্তুন এক এক ডুঁই ফিডা আইন্যে দে গালত গলাইত ন ফারি। হত্তর মালা দি বানাইয়্যে হইত ফাইত্তাম ন।" অইছে? ইবার ইয়ে মাথা লড়াই দিয়ে না? হদ্দে, "আঁর অর বাড়ি ফইল্যে, আঁর বয়ারে বাড়ি ফইল্যে দে না, টস অইছে মিক্কে।" হবুক, সলমাইন্যর অর বাড়িত বলে এক এক মলা দিয়ে দে গালত গলাইত ন ফারে। চলে না? এ মুড়ির লাই, মলার লাই, ডুঁই ফিডে, শীত ফিডে। হবুক, সালাউদ্দিনর অর বাড়িত বলে সঅল উগ্গুয়া দিয়ে দে আঁড্ডি ন বাজের। আঁড্ডি? এ মাথা লড়িগে না? এবেলে ফুতর বউঅরে হোঁসারেদ্দে। আঁর বিয়াইনে মনে হদ্দে ফরি গিয়ে গই, ডুঁই ফিডে দিবার হতা। মরতফোয়া অলত্তে খিয়াল এগুন নাই। অর অলত্তে নাই, মাইয়াফোয়া অলে হোঁসারেদ্দে, অরি অলে। ওবা অরি অল, তোঁয়ার মা কি ফেডত লই ডুঁই ফিডা ন খায়? তুই ফরিয়ার ডুঁই ফিডি বেলই যুদ্ধ তুই জিগিল্লে। আইজকাল মরতফোয়া অলে লাস্তায় লাস্তায় ডুঁই ফিডা বানা। দুই চাইর দস্যু আনি কিয়রে ন দিবি, শুধু গলাবি দে। তো ফুতর বউঅরে ন জ্বালাইস বাজি। হনো ভুলন না? উন আঁই হইয়ুম দে আর কেউ হইত ফাইত্তো ন। দুয়া ফোয়া লাস্তানি আঁডি যার। চেয়ারা সুরত সুন্দর, সেকেল টেকেল শরীলে দেখার মতো দুয়া ফোয়া হুন্দি আঁডি যার দে। শরীলত তেজ আছে, বল আছে, বাহাদুরি আছে, জলওয়া আছে, জজবা আছে। এইল্যা দুয়া ফোয়া লাস্তা দি ঠাপ গরি উগ্গুয়া ফোয়া আঁছাড় খাই ফরি গেইয়্যে। দুইজনত্তুন একজন। ফরা ফরিগিয়ে দে, ঠেঙ্গত খবর অইয়্যে। ইতে হদ্দে, ওডা আঁরে বাড়িত ন নিস, মনে হদ্দে আঁর ঠেঙ্গর অবস্থা। সিএনজি এক্কান লইয়েরে আঁরে ডাক্তরর হাছে লই যাগই। হাড়ভাঙ্গা ডাক্তরর হাছে লই গেইয়্যে। গম গরি উবা বেগ্গুনে আমল গরিগো হতা উন। বেগ্গুন লশর মইধ্যে ন লইয়্যো, এক্কা হানত লইয়্যো। হাড়ভাঙ্গার হাছে লই গেইয়্যে। হাড়ভাঙ্গা আট্টা দিয়েরে এক্কান এক্সরে দিয়্যে। হঅ না? দেকে দে আড্ডি ভাঙ্গি গেইয়্যে গই। ডাক্তর দে বউত বেশি ভালো ডাক্তর, হয়েক্কান দেশত্তুন ডিগ্রি আইন্যে। ইবা এন ওষুধ লেইক্কে দে, এন ক্যালসিয়াম লেইক্কে দে, যেন 2 সপ্তার মইধ্যে কিলা জোড়া লাগি যাইবো, এইল্লা ওষুধ লেইক্কে। সিলপ্পান তারে ধরাই দিল। ডাক্তরে ফোয়া দুনুয়ার চেয়ারা চাইয়েরে হদ্দে, দুনুজন ফোয়া তো বাঁকা, চেয়ারা সুন্দর। আঁসের এক্কানা, ডাক্তর আঁসের। চেয়ারা সুরত তো দুনুজনর সুন্দর। এক্কানা চাই চিতি ন আঁডিবি নে? এক্কা আঁসিয়েরে হদ্দে। রাস্তাঘাট আঁইট্টে এক্কানা চাই চিতি ন আঁডিবি নে? আঁই ডাক্তর, চাইরখান দেশর ডিগ্রি আইন্যি, 1500 টিঁয়া আঁর ভিজিট দে। উইতে টিঁয়া 1000 এক্কান, 500 এক্কান দিয়্যে। যা, ভালা অই যাবি। এত সুন্দর গিয়া ফোয়া বেডা, এক্কানা আঁডি, চাই চিতি আঁডিস না। সিএনজিত গরি বন্ধুরে লইয়েরে ঘরত আই গেইয়্যে গই, গভীর মনোযোগ, জোয়ান অলরে হইদ্দে। ঘরত আইস্যে। ঠেং ভাঙ্গি দিতে বন্ধুরে হদ্দে বেডা, হদ্দে ওডো। ডাক্তর বেডা সিলপ দিয়েরে টিঁয়া 1500 লই যেই আঁসি মারিগিয়ে, আঁত্তে লারে ঠেং ন ভাঙ্গে। আঁত্তে লারে ঠেং, ডাক্তরে যেই আঁসি মারিগিয়ে, দূর গর, ভিজিট গেলে যগই, সিলপ ইয়ান বালুশর তলে গল্লা। আর ওষুধ টষুধ কিনে, আঁত্তে এনে আগত্তুন কি লাগে? ভালা লাগে। সিলপ গলাই দিয়ে দে কডে? বালুশর তলে। যেনে এনে মা বাফে কানা কানা তারে গরম ফানিও ঢাইল্যে, কুম কুম ভালাও লাগের। অইতে অইতে এক সপ্তা গেইয়্যে গই। অইতে অইতে এক সপ্তা, এক সপ্তার ফরেও ভাই, ঠেঙ্গে দিয়ে ডাক, ডাক দিয়ে তো বুইজ্জো। ফুইল্যে হঅ না? আরে বাপ রে বাপ। ফুলি গেইয়্যে গই। ডাকে জিক্করে বন ন ধরের। বন্ধুরে ডাইক্কে, ওডা আঁর তো অবস্থা সিরিয়াস। চল ডাক্তর ইবার হাছে আবার যাই। এক সপ্তা বাদে ডাক্তরর হাছে গেইয়্যে। ও ডাক্তর, আঁর কিয়ামত চলের, ঠেঙ্গর অবস্থা চঅ। দেখে দে ফুলিয়েরে এত অইয়্যে। ডাক্তর গালর মইধ্যে কি গলাই দিল? আহা। আঁই চাইরখান দেশত্তুন ডিগ্রি আইন্যি দে। যেই ওষুধ লেখি দিয়ে এই অবস্থা অইবো তো হনো কথা ন। আবার আরেক্কান এক্সরে তে নিজে গরাইল। চোখ লাল অই গেইয়্যে ডাক্তরর। এই ফোয়া, চেহারা সুন্দর, শরীল বড়। তোরে সিলবত ওষুধ লেখি দি দে ন হস না? হদ্দে যাইবার সমত অনে আঁসি মাইরগুন দে, আঁই বুঝি কিচ্ছু ন অই। আস্তে। ইয়াল্লাই আঁই সিলফ ইয়ান গলাই দি দে হডে? আজি এক্সরে গরিয়েরে দেইলাম দে, আবার তোরে আঁসি মারিয়েরে হইদ্দে। ঠেং ইয়ান আল্লাহ এহন যাইতো ন। ইয়ান ফঁসি গেইয়্যে গই ভিতরে, হাডিয়েরে। ঠিক তদরূপ ভাই, ওয়াজ আঁসি হই ফেলাইদ্দে। ওয়াজ এগুন যদি বালুশর তলে গলাই দঅ, তইলে ইমান হারাই মরা ফরিবো। আশা গরি এক্সাম্পলান কিয়ার লাইক্কো। বুঝাইত ফারগি নি হইত ফাইত্তাম ন। আঁসি হইর বুলি যদি সিলফ বালুশর তলে গলাই দঅ, ওয়াজ এগুন যদি হানর বাআরে এদ্দে মাথার উদ্দি যাইগই দে অয়, তইলে আঁত্তে আর কিছু গরার নাই। আঁই কিন্তু সিলফ দি ফেলাইর। ওবা মা বইন অল, অনরারে সহ। বুঝত আইস্যে ন বা? অত তো ঠেং থাইকতো, ইয়া ডাইরেক্ট হাডিয়েরে। দরকার না? সিলফর মিক্কা খিয়াল গরিস। কি হইর কথাগুন? আল্লায় আমল গরিবার তৌফিক দান গরক। এক্কান বড় গরি হঅ না। আজিয়ার মাহফিল কবুল। ফোয়া সাহেবর মিন্নত গরি, মহব্বত গরি, জাহাঙ্গীর হুজুরর দঅত দিয়ে। ঈদের দিন, আর এক্কান হতা হই দে, ঈদের দিন নবীজির সুন্নত, ঈদের দিন অইলদে মহব্বত গরন। জন্মের শত্রু অইলেও এক্কানা কি গরিবে? মহব্বত দেখাইবে। উগ্গোর উগ্গো মহব্বত দেখাইবে, হানা ফিনা হাবাইবে। মাতবুল ন তাইলে মাতি যাইবে। হদে হুজুর ইতে ন মাতের দে, ইতে ন মাতক গই, তুই সালাম অইলে উগ্গো দি ফেল। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। লঅন নান ইতের উদ্দি ওয়াজিব অই গিয়ে গই। ন লইলে গুনাগার। ইতে ন মাতের। তুই উগ্গো সালাম অইলে দি ফেল। ইয়ান অইলদে মূল বিষয়। আল্লায় বুঝিবার তৌফিক দঅ। ইতারা যেভাবে আঁরে রোজার দিনর মইধ্যে মানুষর জীবন ফরিবর্তন অয়। রমজানর রোজা গোডা একটা মাস, এবে শেষ যারগই, মানুষও ভালা অইবাল্লাই চেষ্টা গরে। হনদিন মসজিদত ন দেখি দিল্লা মানুষরেও মসজিদত দেখা যায়। কিয়া? শতানরে জিঞ্জর দিয়েরে আল্লাহ কি গরি রাইক্যে? বাঁধি রাইক্যে। বউত জনে হদে হুজুর, রমজানত তো ডাকাতি চলে, রমজানত তো গিরা কাট্টা মারে। অ, ইয়ান উগ্গো হতা ঠিক হইয়স। ও মারার দে উগ্গো বিষয় নাই নিয়া। ফ্যান বন্ধ গরনর ফরও হতক্ষণ ন ঘুরে না? ইতারা আইজো ঘুরনত আছে দে রে। আইজো হয়নি? এগুন আইজো রমজান খিয়াল গরি ন ফারে দে, ইতে হদ্দে আইজো ঘুরের দে। আইজো হঅ না। হ্যাঁ। তইলে ভাই অল, মুরব্বি অল, ওয়াজ যেগুন গর্গি, 1 নম্বর নামাজ, হঅ না? 2 নম্বর অইলদে মা বাফরে মহব্বত গরন। হুমা জান্নাতুকা ওয়া নারুকা। আঁর নবী হদ্দে মা বাফ বিয়াস্ত, মা বাফ দোজক। ইজ্জত গইল্লে বিয়াস্ত ফাবি, বেইজ্জত গইল্লে জাহান্নাম। ঠিক নে? ইয়া তো বউত ললইস্যা বউ আইন্যো দে, চেহারা সুরতে বড় সুন্দর। তোঁয়ার মা তাইলে আঁই থাইকতাম ন। তোঁয়ার বাফ তাইলে আঁই এই ঘরত। এই যে হঅন না? দইয়ুসে তো আত বডি ফেলাইয়ে, এই যে হঅন নি? দইয়ুসে তো বউঅর চোগর ফানি দি কি বডি ফেলাইয়ে? অ মা, তোঁয়ার বউ বলে তোঁয়ারা তাইলে ইতি বলে এই ঘরত থাইকতো ন। তই শরীয়তর মসলায় ফতোয়ায় হদ্দে, হনো বউয়ে যুদি হতা ইয়ান হঅ, ন তোর মা ছার, ন তোর মা বাফ ছার, নইলে আঁরে ছার। ইতারা তাইলে আঁই থাইকতাম ন, আঁই তাইলে ইতারা। শরীয়তর ফতোয়ায় হদ্দে, বউঅরে তালাক দি মা বাফরে মাথাত লঅন ফরজ। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! আহলে সুন্নাত ওয়াল জামাত! জিন্দাবাদ। রাষ্ট্রীয় জুলুসে ঈদে মিলাদুন নবী! জিন্দাবাদ। আহলান সাহলান। মারহাবা। ঠিক নে? তো বউঅরে ছারন ফরজ হই দে না। ছারিত ফারন না? কিল্লাই? হামিন। ইয়ান বারবার ওয়াজত হই দে। ফাদ্দালনা বা'দাহুম আলা বা'দ। হান আল্লায় হদ্দে তুই মানুষ যেদ্দুর, হামিন দিবি দে এদ্দুর। ইয়া তো অতিরিক্ত হামিন বাড়ি গিয়ে গই। বিয়ার দিন যেত্তে বউঅরে দেইক্যো ভাই, চেহারা যেত্তে লল্লুইস্যে মিক্যে। ওরে বাপ রে বাপ। হামিন অলা হদ্দে কয় টিঁয়া লাইক্যুম? যেন মনে হয় লগ। যেন মনে হয় লগ, বউ সুন্দর লাগে। যেন মনে হয় লগ। 2 সপ্তা ফরে না বউয়ে ঝাঁডা লই ভাত খাইতে বইল অইয়ে। ও বেয়াক্কল, আচ্ছা বেয়াক্কল, ছারিবার আগে হামিনর হতা খিয়াল গরিবি। তোরে নাফা দি দিবে ডাইরেক্ট ওয়ালিং গরাইয়েরে। বুইজ্জো? ভুলন না হনো? মারে বেইজ্জত গরের দে, বাফরে বেইজ্জত গরের দে বউয়ে। ইতে মাতিত ফারের না? ওই হামিন। নাফাল্লাই। মারে বেইজ্জত গরের দে, বাফরে বেইজ্জত গরের দে, চৈদ্দ গুষ্টি বেডিয়ে ঘর উড়াই লই যার দে, কিছু হইত ফারের না? ইয়াল্লা খবরদার। আঁর নবী হদ্দে, আল জান্নাতু তাহতা আকদামি উম্মাহাতিকুম। ফোয়াছার জান্নাত অইলদে মার কদমর মইধ্যে। বড় গরি হ। এতন বউ অলর হতা হই দে, দুইয়র অরি অলর হতা হই। ওবা অরি অল, ওয়াজ এক্কান আঁর এনে ভাইরাল অইয়ে, ডুঁই ফিডে। অইছে হন নি? খেয়াল আছে না? এই গুরাগারা জিনিসর লাই বউরে লারেদ্দে, অথচ সুখের সংসার শেষ গরি ফেলাদ্দে। মাইয়াফুয়া অলর আড্ডাখানা উগ্গুয়া নাই নি? এসে ন মাতর কা? আছে। বেগ্গুন বইয়েরে উগ্গুয়ারে উগ্গুয়া ডাকি হদ্দে, "ও সলমার মা," হদ্দে, "কি হদ্দে?" "মারে মা, সালাউদ্দিনে অর বাড়িত্তুন এক এক ডুঁই ফিডা আইন্যে দে গালত গলাই ন ফারি। হত্তর মালা দি বানাইয়্যে হইত ফাইত্তাম ন।" এইসো। ইবার ইয়ে মাথা লড়াই দিয়ে না। হদ্দে আঁর অর বাড়ি ফইল্যে, আঁর বয়ার বাড়ি ফইল্যে দে না টস অইছে মিক্কে। হবুক, সলমাইন্যর অর বাড়িত বলে এক এক মলা দিয়ে দে গালত গলাই ন ফারে। চলে না? এ মুড়ির লাই, মলার লাই, ডুঁই ফিডে, শীত ফিডে। হবুক, সালাউদ্দিনর অর বাড়িত বলে সঅল উগ্গুয়া দিয়ে দে আঁড্ডি ন বাজের। আঁড্ডি? ইয়ে মাথা লইরগে না? এবেলে ফুতের বউরে হোঁসারেদ্দে। আঁর বিয়াইনে মনে হদ্দে ফরি গিয়ে গই, ডুঁই ফিডে দিবার হতা। ও মরতফুয়া অলত্তে খেয়াল এগুন নাই। অর অলত্তে নাই, ও মাইয়াফুয়া অলে হোঁসারেদ্দে, অরি অলে। ওবা অরি অল, তোঁয়ার মা কি ফেডত লই ডুঁই ফিডা ন খায়? উতি ফরিয়ার ডুঁই ফিডি বেলই যুদ্ধ টুটি জিগিল্লে। আইজকাইল মরতফুয়া অলে লাস্তায় লাস্তায় ডুঁই ফিডা বানা। দুই চাইর দস্যু আনি কিয়রে ন দিবি, শুধু গলাবি দে। তো ফুতর বউরে ন জ্বালাইস বাজি। হনো ভুলন না? উন আঁই হইয়ুম দে আর কেউ হইত ফাইত্তো ন। ইন্দিত্তুন একজন লড়ি গেল দে ফাল্লা। আইচ্ছা, আঁই লড়ি গেলে গম ন লাগে। আল্লাহ আঁরারে কবুল গরক, আমিন হঅ না। জোয়ান ভাই অল, মা বাপ বড় নিয়ামত। বউ আনিয়েরে মা বাফরে বড় বড় হতা হদ্দে আছে না? আল্লায় হদ্দে, আঁই আল্লার ফরের স্থান অইলদে তোরার মা বাফ। আঁই আল্লার ফরের স্থান অইলদে তোরার, ওয়ালা তানহারহুমা। মা বাফরে বড় হতা হইবার হনো সুযোগ নাই। হুজুরে গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু, ইবা হদ্দে, আঁত্তু যদি 10 ভাই থাইকতো, দুই চাইর 10 খানি সম্পত্তি থাইকতো, তহন ভাই অলরে হইতাম দে, জাগাগুন বেগ্গুন তোরা লই ভাগ গরি লই ফেলা, আঁর মা উয়ারে আঁরে দি ফেলা। হত শিক্ষে। তোরা জাগাউন লই ফেলা, আঁর মা উয়ারে আঁরে দি ফেলা। আহা। ইয়াল্লাই মা বাফরে ইজ্জত গরিবে। আবার মা বাফরে বেশি মহব্বত গইত্তো যাইয়েরে আবার বউঅর উদ্দি জুলুম গরিবার হনো সুযোগ। তোঁয়ার মা বাফে ফেশাব ফায়খানা গরি দিয়ে ঘরত অসল। তহন তুঁই বউঅর উদ্দি জুলুম গরিত ফাইত্তা ন, সাফ কা ন গরস? তুঁই ফোয়া লক্ত হাবাইয়েরে তোরে মানুষ গরিয়ে দে। কিতাবত কুরতুবী শরীফর মইধ্যে আছে, তফসিরে কুরতুবী শরীফত। উগ্গুয়া মায়ে ফোয়ারে দুধ হাবাইয়ে দে 2 বছর, বেইন্যা হইলাম, ক বছর? 2 বছরত 22 মন 10 সেরর উদ্দি দুধ হাইয়ে হদ্দে। 22 মন 10 সেরর উদ্দি কি হাইয়ে? দুধ হাইয়ে ফোয়ায়ে মাত্তুন। আঁর নবীয়ে হদ্দে মার এস্তনত এক ফোঁডা দুধ আইবাল্লাই মাত্তে আষ্ট ফোঁডা রক্তর প্রয়োজন অইয়ে হদ্দে। উগ্গুয়া ফোঁডা দুধ এস্তনত আইবাল্লাই রক্তর দরকার অইয়ে দে আষ্ট ফোঁডা। তইলে বাফেত্তে চলেদ্দে অভাব, টিঁয়া ফইসা নাই দে ইনকাম। তই হানা ঠিক মজিন হাইতে ফাইল্লে না রক্তগুন জমিবো। ন মাতর কা? অভাবের সংসার। ফোয়ারে তো কিন্তু টাইম মজিন দুধ হাবাই ফেলার, হঅ না। তইলে উন দুধ হাদ্দে ন, কি টানেদ্দে? রক্ত টানি হাই ফেলাইয়ে দে, চুই হাই ফেলাইয়ে দে মারে। মার গাল ফুয়াই যারগই, চোখ গলাই যারগই। এক সময় দেহা যাদ্দে, মা রক্তশূন্যতায় ফোয়া লাকি মা দুনিয়াত্তুন গেইয়ে গই। গেইয়ে গই। ওরে ইক্কে ইক্কে ঘুরস দে তোর দইয়স অলর কেতা ফুরি, বউ লই লই ঘুরস দে, মা বাফর হবর ন লস দে। তুই যেত্তে গর্ভত ফেডত আছিলি, ডাক্তরে হদ্দে ইবার পজিশন লড়ি গেইয়ে গই, ইবারে সিজার দিয়া ফরিবো। অপারেশন থিয়েটারত যেত্তে গল্লার, ডাক্তরে ডাক মারি গিয়ে, এনে ন গলাইয়ো। তো কেনে গলাইতাম? হদ্দে আগে মাত্তুন সাইন ল। কি ল? তার মানি ইবা জিয়াতা আইতো ফারে? হায়, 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 হায়। মা দুই নয়নর ফানি ছাড়ি দিয়ে, এই ফোয়াল্লাই নিজর জান ইয়ান সাইন দিয়েরে কোরবান দি ফেলাই দে। নিজর ফোয়াল্লাই মা জীবন ইয়ান সাইন দিয়ে দে ন, জান ইয়ান কোরবান দি ফেলাই দে। এইল্লা ফোয়ালে মারে বেইজ্জত গরেদ্দে, শরীলত আত তুলেদ্দে, আছে না? হায় রে নসিব, নসিব। এ জাহাঙ্গীর হুজুর হদ্দে, এডে এলমে কালামে ফরফরাদ্দে ন, উন আঁর মার দোয়া, আঁর মার দোয়া। আঁই দোয়া ইজার গইজ্জি। এ মার দোয়া। এ জাহাঙ্গীর হুজুর ইবা দেহদ্দে মার দোয়া। আঁর মা, আঁর নানাজান মাওলানা মখলুসুর রহমান রহমতুল্লাহ আলাইহি 17 বছর হিন্দুস্তানত্তুন দস্তান বাঁধি আইস্যে দে। কালার পোলো হদিয়া সিনিয়র মাদ্রাসা, ফয়জুল বারী সিনিয়র মাদ্রাসার আঁর নানা বড় মুহাদ্দিস আছিল। আঁই ইবার ঝিয়র ঘরর নাতি। মুইশখালী, কক্সবাজার, টেকনাফ গেলে, রাঙ্গামাটি গেলে, আঁর মার ঘুম নাই, লেখাফড়া তো নাই, এত্তে জবানার মা অলত্তে। বউ লই, ও বউ, আঁর ফোবরে এগ্গুয়া কল দেছো না, হদ্দুর আইস্যে ন আইয়ে। ঘুম আছে না? হায়, হায়, হায়। জগৎ ঘুম গিয়ে গই, মার ঘুম আছে না? ও বউ, আঁই তো মোবাইল টোবাইল টিবিত ন জানি, এক্কানা কল দেছো না। আঁই ওয়াজ ভাঙ্গিলে, ও মা, ও মা, ঘুম ন যঅ, ওরে বেডা, তুই মুইশখালী ঘুরর, আঁর ফোয়ার হনো ফথে ঘাটে বিফদ অর নি? আঁই কেনে ঘুম যাইয়ুম, তুই যতক্ষণ ন আইয়স, আঁই মসল্লার তলায় বই লই দেরি। মারা গেইয়ে গই আজি 1 বছর অইয়ে। এইল্লা ঘরর দরজাত বইত অইন্য আর কেউ আছে না? নাই, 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 নাই। আহা। মা বাপ কত বড় দয়ালু। আঁর নবীয়ে হদ্দে, মা যুদি মরি যায় গই, কবরস্থানত দি ফেলাইয়ো দে, ফোয়ায়ে হদ্দে মারে এক্কানা জিয়ারত গরি আই গই। কবরস্থানত জিয়ারত গইত্তো গেইয়ে দে, কবরত মইধ্যে উগ্গুয়া ফেরেস্তা নাজিল অইয়ে, নুজুলুল মালাইকা। ফেরেস্তা আইয়েরে বলে হদ্দে, ফলনার মা, তোঁয়ার ফোয়া আইস্যে জিয়ারত গরিবেল্লাই। মার রুহ ইয়ান বলে এন ভাবে দুঁর দিয়ে দে। অইন্যাইন্য মহিলা অলে হদ্দে, তুই এইল্লা দুঁরর কা কবরস্থানত্তুন? হদ্দে দুঁরিদ্দে ফেরেস্তায় হইয়ে দে আঁর ফোয়া আইস্যে দে জিয়ারত গরিবেল্লাই। ইবারে ফেট হাডি বার গরগি দে। এক্কান মাছ থাইলে নিজর লুর মইধ্যে ন দি কেঁডাউন বাছি বাছি ইতারে হাবাই দিয়ে দে। ইদে ফরবে শাড়ি ন ফিঁদি ফোয়ার সৌন্দর্য চাইবাল্লাই হোত্তা সিলাই দিয়ে দে। আজিয়া ফোয়া ইবা জিয়ারত গইত্তো আইস্যে দে ইতে কি দোয়া গরিবো ইয়ানল্লাই দুঁরিদ্দে ন। এক্কানা চোখ ফুরাই মহব্বত ইতারে চাইবাল্লাই, ইতার ভবিষ্যৎ উজ্জ্বল অইবাল্লাই দোয়া গরিবাল্লাই দুঁরতেছি। উচ্চস্বরে বলুন সুবহানাল্লাহ। শুধু দুনিয়াত হাঁদে দে ন, কবরত গেইয়ে দে এডেও মা বাপ ফোয়া চালে হাঁদের বিলে হদ্দে। খবরদার, মা বাফরে হষ্ট ন দিয়ো। উন দরকার না? আঁর নবীয়ে হদ্দে, উগ্গুয়া ফোয়া, ও মা, আঁই অমুক জাগাত যাইর। হেই যুবক অল, গম গরি খিয়াল গর। আঁর নবীয়ে হদ্দে, হনো ফোয়া মারে হদ্দে, ও মা, ও আব্বা, আঁই এক্কানা অমুক জাগাত যাইর, দোয়া গরিগো। সঙ্গে সঙ্গে বলে আল্লায় দুয়া ফেরেস্তা নাজিল গরিয়ে। ও ফুত, আল্লার শরত। হইয়ে না? উন ন মাতের কা? মারে মাতাইয়ে দে, বাফরে মাতাইয়ে দে, ইজ্জত গরিয়ে দে, ফেরেস্তা হউয়া? এই, কান খুলি উনো। যার ঘরত মা বাফ আছে, বড় হোয়াইল্যা ইতার ঘরত জান্নাত আছে। আঁরাত্তে গেইয়ে গই দে তোয়াইদ্দে ন ফায়। আঁই ফত্তিন কবরস্থানত থিয়াই থাই দি। কারণ কবরস্থানত থিয়াই থাইলে মা বাফ বলে ফোয়াছার মিক্কা চাই থাকে। তো ফোয়াছাল্লাই বলে মা বাফে শেষ পর্যায়ে দোয়া গরা শুরু গরি দে। আঁরা চাই থাই দে কবরস্থানর মিক্কা। দুয়া ফেরেস্তা ঠিক গরি গিয়ে। হদ্দে মা বাফে ফোয়া ইবারে দোয়া গরি দিয়ে দে, আল্লার শরত হইয়ে দে, ফোয়া ইবা যেডে যাইবো যক, তোরা ফেরেস্তার দায়িত্ব অইলদে ফোয়া ইবা যেডে যাইবো যক, যতক্ষণ আবার মা বাফর হাছে ন আইয়ে, এতক্ষণ তোরা দুনোজনর দায়িত্ব। যেদুয়া বলা মুসিবত আইবো আইয়ক, তোরা ফেরেশতা দুনুজনে কন্ট্রোল গরিবি। বুঝাই ন ফারি? ফারগি নিয়ে? ফেরেশতা হবো। উন কিলে দিয়ে দে? মা বাফরে মাতাই দে। মাতাইয়েরে গেইয়ে দে। ইজ্জত গরি সালাম গরি গেইয়ে দে। ফেরেশতা হবো। ইয়া তো বাঁকা অল কির গোস, কোত্তা টোত্তা সইন গরি ফিঁদি, সেন লাগাইয়েরে বারে যারগই। মারে তো ন মাতার, গেঁড়ি মোডা অই গেইয়ে দে এহন। লকতত্তুন জিরুত্তুন হিরু বানাই দে, আর মার হতা গুরুত্ব ন দের। মায়ে উজি ফুরি ফুসার লদ্দে, ওডা হডে যদ্দে, হদ্দে মাথা ন ঘামাইয়ো। আর হনো ফেরেশতা দায়িত্ব লইয়ে না? যে কুনু জাগাত মরিত ফারস, যে কুনু জাগাত মরিত ফারস, তোর জিম্মাদারি আর কেউ ন লয়। আর যুদি মাতাই যাইতে, অ মা এক্কানা শহরত যাই, আঁই এক্কা অমুক জাগাত যাই, ইক্কিনি গরি মাতাইয়ুস দে, দুয়া আল্লার রহমতর ফেরেশতা, যতক্ষণ ঘরত ন আইয়্যোস, এতক্ষণ জিম্মাদারি লইয়ে বিলে হদ্দে। উন দরকার না? ওয়াজ অই গেইয়ে গই। নামাজ, মা বাপ, এবাদত, হক। বইন অলে, ভাই অলে হক ফাইলে দি ফেলাইবা। বন্দার হক বন্দায় যুদি মাফ ন গরে, আল্লাহ মাফ গইত্তো ন। সোজা উত্তর না? ওয়াজ অই গেইয়ে গই। আল্লায় আমল গরিবার তৌফিক দওক। এক্কান আঁর নবীরে সালাম দও, ইয়া নবী।